다음은 임현철 후보 차례인데요. 임현철 후보께서 토론을 주도하시면 되겠습니다. 예, 먼저 최덕종 후보님께 묻겠습니다. 네. 우리 최덕종 후보님 공약에 보면은 생활 일자리 1만 개를 만들겠다고 하셨어요. 네. 그 남구 예산 7천억 중에 그 2,300억을 이라는 사업을 재분류해서 생활 일자리 1만 개를 만들겠다 하는데 이게 맞는 내용 맞습니까? 네, 우리 남구에 오면은 어르신들이나 또는 이제 사회 안정망 차원에서 다음 제2의 인생을 준비하시는 중장년층이 넉넉하게 생활형 공공 일자리를 조금이라도 사회 안정망 차원에서 하실 수 아니 있도록. 그래, 예, 맞습니다. 맞습니까? 예, 예. 근데 우리 남구의 가용 재원이 과연 얼마가 된다고 생각하십니까? 예, 가용 재원이 사실은 이 1만 개라는 것을 오해하고 계시는데 지금 현재 남구 시니어 클럽에서도 일자리가 얼마인지 혹시 아십니까? 한 5천 개 되는 걸로. 예, 5천 개 되죠. 그리고 또 우리 남구에서 어떤 공공의 일자리 사업도 일자리가 있습니다. 그리고 또 여기 공약에 자세히 보시면 또 중소기업이랄지 좋은 일자리와 일자리 필요한 사람을 연계해가지고 연결해주는 사업을 해서 이런 것을 종합을 해서 넉넉한 일자리를 만들겠다는 공약을 제가 말씀드렸습니다. 그래서 그 예산을 추계해 보면 알겠는데 지금 가능하다고 생각합니다. 우리 남구청 예산이 7천억에 불과합니다. 그런데 이 일자리 기준으로 하면 2,300억 정도가 소요가 되더라고요. 그런데 이게 뭐 우리가 지방 정부 예산 대부분 기초연금이나 그 의무적 복지비 또 인건비 또 손댈 수 없는 경직적 경비 또 경상적 경비가 대부분을 차지합니다. 실제로는. 그냥 이게 국비 12 매칭 예산은 구청장 또 마음대로도 할 수가 없습니다. 네. 그런데 무려 예산의 33%인 2,300억을 빼서 일자리에 쓰겠다. 이게 그러면 남구 도시 정비 사업이나 구청장은 아무 사업도 할 수가 없다는 이야기가 되는 이야기입니다. 예, 그래서 이게 대단히 오해를 하고 계십니다. 예. 아까 제가 말씀드렸잖아요. 남구 시니어 클럽에 지금 약 3,600개 일자리가 있습니다. 거기는 우리 국비와 시비 매칭으로 하고 있는 거 아시죠? 그리고 우리 남구에서 거기 운영비 약 7천만 원에서 8천만 원 정도를 우리가 지원하고 있습니다. 그래서 이 부분에 5천 개의 일자리에 대해서는 우리가 시니어 클럽을 더 지원하고 조금씩 늘려나가는 측면이고, 그리고 공공형 사회형 일자리에 대해서는 기존 예산에 우리가 증액한다는 얘기입니다. 그다음에 중장년 생활형 일자리, 그리고 어르신 사회 안정망형 일자리, 기업 구직자 원스톱 취업 연계는 알겠습니다. 이래서 제가 추계를 해보면 80억에서 180억이 소요된다는 알겠습니다. 겁니다. 근데 2,300억이라는 것은 완전히 오해하신 것입니다. 그런데 뭐 우리가 지금 기존에 3,500개 일자리라고 말씀을 하셨는데 그럼 6,500개 일자리를 더 만들겠다 하는데 과연 그 6,500개 관이 주도해서 6,500개를 만들어서 150일이라는 예산을 투입해서 만드는 그 일자리 과연 옳은 일자리인지 굉장히 궁금하고, 저는 이렇게 생각을 합니다. 일자리를 늘리는 것은 당연히 늘려야 된다고 생각을 하고, 이게 관이 주도하기보다는 지역경제 활성화를 통해서 또 기업이 투자 유치를 통해서 기업 주도형 또 민간 일자리를 계속 창출하는 순환형 구조 형태로 가야 이게 올바른 일자리다. 저는 그렇게 생각을 해서 이게 도대체 1만 개 일자리를 그렇게 150억을 들여서 만드는 그 일자리가 정말 옳은 일자리인지 정말 궁금해서 제가 말씀드렸습니다. 오해를 하시고 계십니다. 제가 말씀드린 거는 됐습니다. 생활형 답변 고까지 일자리랑 듣겠습니다. 사회 안정망 차원의 일자리를 이야기하고 있습니다. 그다음에 우리 박인섭 후보님께 질문을 드리겠습니다. 예. 박인섭 후보님은 이제 복지 시설과 돌봄 환경 개선을 공약을 하셨어요. 예.
우리 뭐 이게 현장을 얼마나 파악하고 계시는지는 잘 모르겠는데 현재 우리 남구 관내 다한계 돌봄센터 여기 대해서 말씀을 하셨더라고요. 환경 개선을 하시겠다고. 총 몇 개나 운영 중이고 그리고 이 시설이 어떤 공간에 입주해 있는지는 파악하고 계십니까? 지금 제가 공략한 부분은 어떤 특정 대상을 어떻게 그렇게 한 건 아니고요. 지금 현재 경로당하고 어린이집을 전체 합하면 420개 정도 시설이 되고요. 남구 사회복지시설은 총 140, 그걸 경로당하고를 제외하고 지금 142개소 정도 되고 사회복지시설 종사자 수는 약 1,500명 정도 됩니다. 1,500명 아니요, 정도 제가 되는데. 그게 묻는 게 아니고. 네네, 그러니까 다함께 돌봄 시설도 그 안에 포함될 수는 있죠. 그런데 이제 다함께 돌봄 시설에 대해서 공약을 하셨더라고요. 환경 개선을 하시겠다고. 그래서 제가 확인을 한번 해보니까 남구에 현재 7개 다함께 돌봄 센터가 있습니다. 남구의 다함께 돌봄 센터는 2019년부터 운영을 시작을 했고 현재 문 닫은 어린이집 3곳과 또 커뮤니티 센터 2곳, 또 경로당 2곳에 입주해 있습니다. 대부분 시설들이 그렇게 오래된 시설들이 아니에요. 그러니까 이게 지금 시설의 환경적인 문제는 또 이야기를 들어보니까 없다고 이야기를 들었습니다. 이런 공간의 특성과 또 현황을 모르고 그저 예산만 투입해서 환경 개선을 해주겠다 하는 공약, 이 돌봄 공약을 메울 수 있겠냐는 그런 생각이 들어서 제가 지지를 했습니다. 후보님, 말씀을 지금 그 공약을 어디서 했는지 제가 말씀 좀 해주십시오. 저는 다함께 돌봄이라고 지정한 적이 없습니다. 복지 시설을 그 시설 개선을 한다고 했고 복지 종사자들의 그 인원 확충이라든지 처우 개선을 한다고 공약을 했습니다. 이 부분은 기자회견 공약 기자회견에서 나왔던 내용들, 언론에 나왔던 내용 자료를 좀 주시면 좋겠습니다. 왜냐하면 그렇게 자료를 드리겠습니다. 예, 지금 바로 주십시오. 왜냐하면 한 적이 없습니다. 그렇게 지목을 해서 다함께 돌봄 시설을 지목을 한 적이 없습니다. 다른 후보 공약 보시고 오신 거 아닙니까 혹시? 그거는 아닙니다. 예. 그 부분은 자료를 드리도록 그렇게 하겠습니다. 예. 5월 19일에 제가 기자회견을 했는데 복지시설 개선, 복지 종사자 지원이라고 나와 있습니다. 제목이. 자료 부탁드리겠습니다. 자, 그럼 최덕종 후보님께 질의를 하겠습니다. 이제 우리 최덕종 후보님께서 재건축 통합심의 상설화를 공약을 하셨어요. 그런데 이 울산시가 이미 이것은 2022년 10월부터 주택건설 사업기간을 단축하기 위해서 건축, 교통, 도시계획 또 경관에 대한 심의 제도를 도입해서 지금 시행 중에 있습니다. 이 내용은 알고 계십니까? 네, 알고 있습니다. 네. 그런데 이제 더군다나 구청은 건축 심의만 할 뿐입니다. 다른 권한은 없습니다. 통합 심의 권한은 울산시의 고유 권한입니다. 최덕종 의원님께서는 어떻게 생각하세요? 알고 계시면서 어떻게 이런 공약을 하셨죠? 방금 말씀하신 대로 구청에서 해야 될 또 심의가 있지 않습니까? 이 심의와 특별히 그 재개발이나 재건축 지역에 사시는 분들이 구청에서 심의나 또 여러 가지 행정적인 절차를 밟을 때 담당관이 자주 교체하는 문제로 인해서 행정기간이, 절차 기간이 이렇게 늘어나는 걸로 인해 피해를 많이 받고 있습니다. 그래서 이런 부분과 일단지, 일책임관 제도, 그리고 통합심의 시에서 물론 하고 있고 그렇지만 이것을 구에서 일단 우리 알겠습니다. 주민들이 알겠습니다. 더 이게 적극적으로 참여할 수 있도록 알겠습니다. 저희들이 이렇게 근데 연결한다는 의미가 왜 제가 있습니다. 이런 질문을 드리느냐 하면 네. 이게 실질적으로 이 건축 통합 심의 상설화는 울산시가 이미 2022년 10월부터 시행을 하고 있는 사업이고 이게 또 구청장 밖의 사업입니다. 구청 권한 밖의 사업이고 구청의 제도 밖의 사업입니다. 이걸 상설하시겠다고 공언을 해서 제가 말씀드렸던 부분이고. 후보님 농산물 센터도 그 시 사업이지 그 사업이 아니지 않습니까? 제가 그거는 구청하고 협의를 했다고 분명히 말씀드렸습니다. 저희도 구청하고 협의를 해서 할 겁니다. 시청하고 협의를 했다고 분명히 말씀드렸습니다. 같이 협의를 해서 하는 거죠. 그러니까
저는 뭐 그렇게 생각을 합니다. 이게 예. 조합 간의 뭐 분쟁 해결할 뭐 변호사, 도시계획 전문가나 감정평가사 이 전문가로 이렇게 구성된 정비사업소통관을 상시 파견해서 실질적으로 대안을 네. 만들어주는 것이 중요하다. 예, 저는 이렇게 이면철 생각해서 말씀드립니다. 후보의 주도권 토론 시간이 끝났습니다. 남구청장 선거 후보자 토론의 첫 번째 후보자 주도권 토론을 마쳤습니다.